이 악기는 해금이라는 악기고요. 보시다시피 두 개의 명주실 사이에 말꼬리, 말총으로 만든 활대를 이렇게 끼워서 사용을 해요. 그래서 바깥줄을 낼 때는 활대를 밀어서 문질러서 소리를 내고, 안줄을 소리를 낼 때는 말총을 당겨서 소리를 내요. 아무래도 해금이 선율 악기다 보니까 선율적인 소리 말고 좀 강하거나 음향적으로 사용을 하는 소리들이 이제 필요할 때 보통 그냥 이렇게 바깥줄이나 안줄 밀거나 당겨서 소리를 내지 않고 두 가지 소리를 동시에 내는 방법이 있어요. 그러니까 말총을 안줄로 당기고 활대를 사용하는데, 보통 이제 기본적인 주법에서는 활대는 사용하지 않거든요. 근데 활대를 사용해서 바깥줄과 안줄을 동시에 당기는 거예요. 또 한 가지는 이제 하모닉스라고 해서 이런 소리를 만들어요.